눈사람 정호승. 사람들이 잠든 새벽거리에 가슴에 칼을 품은 눈사람 하나 그친 눈을 맞으며 서 있습니다. 품은 칼을 꺼내어 눈에 대고 갈면서 먼 별빛 하나 불러와 칼날에다 새기고 다시 칼을 품으며 울었습니다. 용기 잃은 사람들의 길을 위하여 모든 인간의 추억을 흔들며 울었습니다. 눈사람이 흘린 눈물을 보았습니까? 자신의 눈물로 온몸을 녹이며 인간의 희망을 만드는 눈사람을 보았습니까? 그친 눈을 맞으며 사람들을 찾아가다 가장 먼저 일어난 새벽 어느 인간에게 강간당한 눈사람을 보았습니까? 사람들이 오가는 눈부신 아침 거리, 웬일인지 눈사람 하나 쓰러져 있습니다. 햇살에 드러난 눈사람의 칼을 사람들은 모두 다 피해서 가고 새벽 별빛 찾아 나선 어느 한 소년만이 칼을 집어 품에 넣고 걸어갑니다. 어디선가 눈사람의 봄은 오는데 쓰러진 눈사람의 길 떠납니다. 눈발 정호승. 별들은 죽고 눈발은 흩날린다. 날은 흐리고 우리들 인생은 음산하다. 폭풍은 어둠 속에서만 불어오고 새벽에 오기 전에 낙엽은 떨어진다. 언제나 죽음 앞에서도 사랑하기 위하여 검은 낮 하얀 밤마다 먼 길을 가는 자여, 다시 날은 흐르고 낙엽은 떨어지고 사람마다 가슴은 무덤이 되어 희망에는 혁명이, 절망에는 눈물이 필요한 것인가. 오늘도 이 땅에 엎드려 거리낌이 없기를, 다시 날은 흐리고 약속도 없이 별들은 죽고 눈발은 별들은 따뜻하다. 정호승. 하늘에는 눈이 있다. 두려워할 것은 없다. 캄캄한 겨울, 눈 내리는 보리밭길을 걸어가다가 새벽이 지나지 않고 밤이 올 때 내 가난의 하늘 위로 떠오른 별들은 따뜻하다. 나에게 진리의 때는 이미 늦었으나 내가 용서라고 부르던 것들은 모든 거짓이었으나, 북풍이 지나간 새벽거리를 걸으며 새벽이 지나지 않고 또 밤이 올 때 내 죽음의 하늘 위로 떠오른 별들은 따뜻하다. 첫눈 정호승. 너에게는 우연이나 나에게는 숙명이다. 우리가 죽기 전에 만나는 일이 이 얼마나 아름다우냐. 나는 네가 흘렸던 분노의 눈물을 잊지 못하고
너는 가장 높은 나뭇가지 위에 앉아 길 떠나는 나를 내려다본다. 또다시 용서해야 할 일과 증오해야 할 일을 위하여 오늘도 기도하는 새의 손등 위에 내린 너.